난쟁이 휘파람 소리, 난세의 갓을 잃고 이리저리 빌어먹던 남원쪽 폴깨동산 난쟁이 홍씨 그가 부자면 어느 부잣집 말태울이 됐다지. 부곡간장 다 녹아든 바람소리 휘파람소리, 다랑시 꼭대기에 파르르 풀잎이 떨고 아득히 오름자락엔 조랑말이 울었지. 휘파람 한번 불면 태우리들 따라 불고, 휘파람 두번 불면 웅화들이 따라오고, 바람도 귀를 세우고 억새들을 깨웠지. 휘파람 높은 곳에 바람이 따라오듯 목청 좋은 사람에겐 슬픔이 따라왔지. 어쩐담 난쟁이 홍씨 일이 오고 말았지. 소계령이 해제되고 태우리가 돌아왔지. 맨 먼저 난쟁이 홍씨 전못가에 도착했지. 그곳에 우마를 풀어 물 먹이고 있을 때 문득 팽나무에 종이 한 장이 붙어 있었지. 까막눈 난쟁이 홍씨 그 글에는 아랑곳 없이 종이로 담배를 말았네 침을 곱게 바르며 담배를 피워물고 연기 길게 내뿜었지. 그 연기 그늘 아래 한 은행이 풀리면서 한 다발 종이 뭉치가 그를 반겨 웃었지. 이 무슨 횡재인가, 이 무슨 재앙인가. 앞가슴 단추를 풀어 삐라뭉치를 쑤셔 넣었지. 어쩐담 폭도용이자 누명 쓰고 말았지. 난쟁이 몸수색에 다량의 삐라가 발견됐지. 토벌대 개머리 판이 홍씨 턱에 자결했지. 코와 입 가슴과 허리엔 피가 낭자했었지. 나이든 팽나무가 가랑이 풀 떨구었지. 손못의 물그림자에 붉은 빛이 어리면서 토벌대 군날바 소리가 차츰 멀어져갔지. 그로부터 60년 세월 소리 없이 흘러갔지. 억새밭 깊은 곳에 숨어 숨어 살던 노루 아직도 피 맺힌 얼음 꺼욱꺼욱 운다지. 아무 일 없었던 것처럼 들꽃들은 다시 피고 간간이 피 섞은 울음 산짐승이 따라 울고 올랑봉 달이 밝으면 부엉새가 울었지. 휘파람 불지 마라 애군이 따라온다. 4월의 추운 숲에 숨어 우는 휘파람새 난쟁이 휘파람 소리가 저리 간곡하다니. 태우리 휘파람에 난쟁이가 살아나서 둥기둥 둥기둥둥 휙휙휙 이 땅의 새와 짐승들 함께 놀아봤으면 이 땅의 아픈 만큼 울음소리 한숨소리 이 땅의 산천초목 저들만의 춤사위로 다랑시 존못을 깨워 덩실덩실 춤추자. 다랑시 억새숲에 숨어 살던 누르들아 추운 4월 나뭇가지에 혼자 울던 휘파람새야 한쪽 눈 하늘에 뜬 채 이승 뜨던 홍씨여 죽은 자 죽인 자가 서로 얼굴 쓰다듬으며 이승에 못 다푼 가슴들을 쓰다듬으며 하늘의 용서를 빌며 4월 한 달을 우러나 보자. 그러면 밤하늘에 별들이 내려오고 핏기 없는 얼굴빛에 그 참상을 내려다보던 달림도 함께 내려와 사람에게 빌리라. 둥기둥 둥기둥둥 풀지 못한 산의 노래여 휙휙휙 풀지 못한 휘파람이여 저만치 난쟁이 홍씨가 눈물 씻고 있구나.